హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు విజయ ఛానల్. ఈరోజు వీడియోలో బ్లౌజెస్ కలెక్షన్ చూద్దామండి. యాక్చువల్లీ ఈ బ్లౌజ్ ఇప్పుడే వచ్చిందనమాట. మీ ముందు అన్బాక్సింగ్ చేద్దామని వీడియో తీస్తున్నాను. అలానే అంటే 250 బిలోనే మీషో బ్లౌజెస్ కలెక్షన్ అయితే నేను చూపిస్తానండి. ఇది అన్బాక్సింగ్ చేసేసి ఫస్ట్ ఇదైతే నేను ఫోటో పిక్లో ఉన్నట్టే వచ్చిందో లేదో చూడండి. యాక్చువల్లీ ఫోటో పిక్లో ఉన్నట్టు రాలేదండి. అంటే కలర్ అది ఎల్లో లాగా ఉంది. ఇదేమో మరి ఇట్లా ఉంది. ఒకసారి అయితే చూసేద్దాం. చాలా బాగుంది కానీ వావ్, పికాక్ వచ్చింది. రెడీమేడ్ పికాక్ వచ్చింది. చాలా బాగుంది అసలు. యాక్చువల్లీ 220 అలా పడిందిలేండి. ఇప్పుడు కొత్తగా ఇస్తున్నాడు కదా స్మార్ట్ కాయిన్స్ అని. సో దానివల్ల నాకు ఒక 15 స్మార్ట్ కాయిన్స్ ఉన్నాయి. దానివల్ల 15 రూపీస్ తగ్గిందనమాట. యాక్చువల్లీ ఈ బ్లౌజ్ రేట్ ఎంతో చెప్తే షాక్ అవుతారు. 145, యాక్చువల్గా 65 రూపీస్ డెలివరీ ఛార్జ్ అనమాట. సో టోటల్గా చూసుకుంటే 210 రూపీస్కే వచ్చేసింది మనకి రెడీమేడ్ బ్లౌజ్. చూడండి ఎంత బాగుందో. యాక్చువల్లీ నేను ఈ డిజైన్ గురించి తెప్పించానండి. సూపర్ అంటే సూపర్ ఉంది. నాకు చాలా ది బెస్ట్ అనిపించింది. చూడండి ఈ డిజైన్ అయితే మనకి గోల్డ్ థ్రెడ్డింగ్ వచ్చేసేసి లైట్ గోల్డ్ థ్రెడ్డింగ్ అనమాట. ఫ్లవర్ అండ్ పికాక్ ఎక్సలెంట్గా ఉంది అసలు. మనం ఏదో ఎంబ్రాయిడింగ్ డిజైన్ చేపించినట్టు ఉంది. సింపుల్ అండ్ నీట్గా ఉందండి. చాలా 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 బాగుంది. చూస్తున్నారు కదా, హ్యాండ్స్కి కూడా వచ్చిందండి చక్కగా. ఫ్లవర్స్ అనేది హ్యాండ్కి ఇలా వచ్చేసింది అనమాట. చాలా నీట్గా ఇచ్చాడు. ఇది ఫ్రంట్ వచ్చి మనకి ప్లెయినే వస్తుంది. సిల్క్ మిక్చర్ వచ్చిందండి. నేను ఈ టైప్ ఇంతకుముందు తెప్పించాను కదా, అవి యూజ్ చేశాను అనమాట. ఆ రివ్యూ కూడా చెప్తాను మీకు. ఈ బ్లౌజ్ ఒకసారి రివ్యూ చూసాక ఆ బ్లౌజ్ కూడా చెప్తాను ఎట్లా ఉంది అనేది. ఎందుకంటే సేమ్ ఇట్లాగే వచ్చింది. అది కూడా పక్కనే పెట్టాను, అది కూడా చెప్తాను మీకు రివ్యూ. అది వాష్ చేశాను, యూజ్ చేశాను అనమాట. శ్రీరాముల వారు అదే ప్రతిష్ట చేశారు కదా అయోధ్యలో, ఆ రోజు వేసుకున్నాను అనమాట. ఆరెంజ్ కదా అని ఆ రోజు వేసుకున్నాను. సో తర్వాత యూజ్ చేసిన తర్వాత ఎలా ఉన్నది చూపిస్తాను. ఫస్ట్ అయితే ఇదైతే చూసేద్దాము. లోపలైతే మనకి ఇట్లా వచ్చేసింది అనమాట క్లాత్. ఇది వచ్చి జస్ట్ అలా వచ్చేస్తుంది. ఇది లైనింగ్ అయితే లేదు. మనకి స్టిచ్ దానికి ఎట్లయితే ఇచ్చాడో దీనికి కూడా అలాగే ఇచ్చాడు. ఇంతకుముందు చూపించా కదా నేను మధ్యలో స్టిచ్ ఇలా వస్తుంది అని. బ్యాక్ హుక్స్ కాదండి, ఫ్రంట్ హుక్సే. బాగుంది. సిల్క్ మిచ్ కాటన్ అన్నమాట. ఇది సిల్క్ మిక్చర్ వస్తుంది. కంఫర్ట్గా ఉందండి. చాలా అంటే చాలా బాగుంది. కంఫర్ట్గా ఉంది. ముందు నేను రికమెండ్ చేస్తాను. ఖర్చు ఇవ్వడండి. దీనిలో సైజెస్ 36 వరకే ఉంది. 32, 34, 36. ఇంతకుముందు వీడియోస్ చెప్పాను కదా, ఈ టైప్ అన్నీ కూడా అంతేనండి. కాటన్ ఏదైనా సరే ఖర్చు ఇవ్వడు, ఓవర్లాక్ చేయడం అనమాట. సో అందుకని మీకు ఓకే, మీకు 36 పడుతుందంటేనే తెప్పించుకోండి. ఎందుకంటే ఇంకా మ్యాక్సిమం సైజు లేదు. మీకు తెలుసు కదా నా బ్లౌజెస్ అన్ని మ్యాక్సిమం సైజ్ పెట్టుకొని స్టిచ్ వేసుకుంటానని. కాకపోతే దీనికి స్టిచ్ నాకు ఇంకా లూజ్ వస్తుందండి. సో అందుకనే ఆ కాన్ఫిడెన్స్ తెప్పించాను అనమాట. ఈ బ్లౌజు నాకు చాలా బాగా నచ్చింది. డిజైన్ అయితే హ్యాపీ, ఎక్సలెంట్, బాగా అనిపించింది. క్లాత్, స్టిచ్చింగ్, ఎవ్రీథింగ్ సూపర్ అంటే సూపర్ ఉంది. 200కే వచ్చేసిందండి. స్మార్ట్ కాయిన్స్ ఉన్నాయి కాబట్టి నాకు ఒక తగ్గిందనమాట 15 రూపీస్. ఇది థ్రెడ్డింగ్ అనమాట. ఎవరికైనా పర్చేజ్ చేస్తే మీషోలో స్మార్ట్ కాయిన్స్ ఇస్తున్నాడండి. ఇప్పుడే కాదు, చాలా రోజుల నుంచి ఇస్తున్నాడు, చాలా మంత్స్ నుంచి ఇస్తున్నాడు. సో దాన్ని యూజ్ చేసుకుంటే ఏంటంటే మనకి ఇప్పుడు సపోజ్ మనకి 15 స్మార్ట్ కాయిన్స్ ఉన్నాయనుకోండి, 15 రూపీస్ తగ్గుతుంది అనమాట. 20 స్మార్ట్ కాయిన్స్ ఉన్నాయనుకోండి, 20 రూపీస్ తగ్గుతుంది అనమాట. సో అలా అయితే నేను అలా డిస్కౌంట్తో తీసుకుంటూ ఉంటానండి. యాక్చువల్గా ఎక్సలెంట్గా ఉంది డిజైన్. సరే, నేను దీంతో కంపేర్ చేసి నేను ఒక బ్లౌజ్ చూపిస్తాను చూడండి. బా, అసలు డిజైన్కే ఇవ్వచ్చండి అసలు 200.
ఇంకా స్టిచ్చింగ్ చూసారా, స్టిచ్చింగ్ డిజైన్కే వచ్చేసింది మనకి 200లో. నాకు చాలా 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 నచ్చింది. అలానే ఇంకో బ్లౌజ్ ఉంది కదా, నేను మీకు ఇదేనండి వాష్ చేశాను, యూజ్ చేశాను, వాష్ చేశాను. ఈ రెండిట్లో ఏది బాగుందో మీరే చెప్పండి కామెంట్లో. ఎందుకంటే ఇది వేరే అది వేరే. ఇది వాష్ చేసిన తర్వాత చూపిస్తున్నాను రివ్యూ. ఎందుకంటే ఇంతకుముందు అన్బాక్సింగ్ చేసి వీడియోస్ పెట్టాను కదా నేను. దీంట్లోనే రెడ్ తీసుకున్నానండి, ఆరెంజ్ తీసుకున్నాను. అంటే వాష్ చేస్తే కొంచెం తుక్కు తుక్కు అయిపోయింది రండి. ఐరన్ చేయాలి, వీటికి ఐరన్ కంపల్సరీ అండి, ఓకేనా. అండ్ జస్ట్ మీకు లోపల ఎలా ఉందో ఏంటనేది చూపిస్తాను. వాష్ చేస్తే ఆ వైట్ అంతా కూడా ఇట్లా వచ్చేసిందండి బాగా. ఇలా ఇంకా వస్తుంది చూడండి, అలా వచ్చేసింది అనమాట. సో ఇప్పుడు నేను ఇవాళ అన్బాక్సింగ్ చేసింది కూడా అలా ఉంది కదా లోపల. అందుకని నేనేం చేసా మీకు ముందే చెప్తున్నాను, ఇదంతా కూడా మనకి వచ్చేస్తుంది అనమాట. వచ్చేసి వర్క్ అయితే అలాగే ఉంటుంది, స్టాండర్డ్ వర్క్ ఏం అవ్వదు. లోపల అదొక్కటే మనకి ఊడిపోతుంది అనమాట. హ్యాండ్కి కూడా ఊడిపోయింది. నేను ఫస్ట్ వాష్ చేసిన తర్వాత వేసుకుంటాను కదా, ఏదైనా అంతే అండి. ఎందుకంటే ఎక్కడి నుంచో వస్తాయి కదా కొరియర్, వాష్ చేసి వేసుకోండి, ఇదంతా వచ్చేస్తుంది అనమాట. బ్లౌజ్ అయితే బాగుంది, బాగోలేదు అనట్లేదు, బ్లౌజ్ అయితే బాగుంది. కానీ ఇవాళ నేను తెప్పించాను కదా బ్లౌజ్, అది బెస్ట్ అనిపిస్తుంది దీంతో. ఎందుకంటే డిజైన్ ఇది డిజైన్ చూసారు కదా, ఇట్లా ఉంది కదా. నాకు ఎందుకనో ఈ డిజైన్ బాగుంది అనిపిస్తుంది. చూడండి, మీరే కంపేర్ చేయండి. చాలా హైలైట్గా ఇచ్చాడు కదా పీకాక్. సూపర్ అంటే సూపర్ ఉందండి ఇవాళ తెప్పించిన బ్లౌజ్. రెండు ఆరెంజే, గోల్డ్ బ్లూ కాంబినేషన్తో వచ్చింది, కానీ ఇది హైలైట్ చేస్తుంది. ఇది సింపుల్గా నడుము దగ్గర ఇచ్చాడు, అక్కడక్కడ ఫ్లవర్స్ ఇచ్చారు. అంటే ఈ వీడియో చూసిన వాళ్ళకి అర్థమవుతుంది, అర్థం కాని వాళ్ళకి ఒకసారి అయితే చూపిస్తున్నాను చూడండి. ఇట్లా వచ్చిందనమాట. కింద మామిడి పిందులు నడుము వరకే వచ్చింది, అక్కడక్కడ మనకి బ్లూ అండ్ గోల్డ్ థ్రెడ్డింగ్తో వచ్చిందనమాట. ఆరెంజ్ కలర్. ఇది షార్ట్ హ్యాండ్సే ఇలా వచ్చిందనమాట హ్యాండ్స్కి. ఇదేంటంటే మనకి కొంచెం దానికి అంతగా మించి అంటారు చూడండి, దానికి మించి ఉందన్నమాట. ఇదిగోండి, కావాలంటే మీరే కంపేర్ చేసుకోండి. ఇది చూపించిన తర్వాత అది చూపించాను, ఒకసారి ఇది చూడండి. అది చూపించిన తర్వాత మళ్ళీ ఇది చూపిస్తున్నాను. కంపారిజన్ తెలుస్తున్నా, హైలైట్గా ఇచ్చాడు కదా, డిజైన్ అనేది హైలైట్గా ఇచ్చాడు. అది నడుము వరకే వచ్చింది, ఇది నెక్ హైలైట్ చేశాడు. నెక్ అంతా కూడా హైలైట్ చేసి చాలా బాగా ఇచ్చాడు. పికాక్ బాగుంది. ముందు నాకు పికాక్ నచ్చిందనమాట. హోప్ మీకు కూడా నచ్చితే కనుక పర్చేజ్ చేసుకోండి. చాలా లిమిటెడ్ స్టాక్ అనమాట ఇది. హ్యాండ్స్ అయితే చక్కగా ఇలా పెద్ద పువ్వులు ఇచ్చాడు, బాగుంది, నాకు నచ్చింది. మీకు కూడా నచ్చితే కనుక పర్చేజ్ చేసుకోండి. అది ఇవాళ వీడియో. యూట్యూబ్లో ఒకసారి అది రివ్యూ చెప్తూ ఇది అన్బాక్సింగ్ చేద్దామని వీడియో తీస్తున్నానండి. అది ఇవాళ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.